హలో ఎవ్రీవన్. ఇన్ లీనియర్ ఆల్జీబ్రాలో మనకి ఇంకొక టాపిక్ మిగిలిపోయింది, యూనిట్ 2కి సంబంధించి లాస్ట్ టాపిక్, దట్ ఈస్ ద బేస్డ్ ఆన్ ర్యాంక్ థీరం వీ హ్యావ్ సమ్ ప్రాబ్లమ్స్. ఓకే, సో వీ విల్ సీ నౌ వాట్ ఆర్ దట్ ప్రాబ్లమ్స్, హౌ టు డూ దట్ ప్రాబ్లమ్స్, మీన్స్ హౌ టు ఫైండ్ ర్యాంక్ ఏ అండ్ డైమెన్షన్ ఆఫ్ నల్ ఏ బై యూజింగ్ ర్యాంక్ థీరం. దిస్ ఈస్ ద స్టేట్మెంట్ ఆఫ్ ర్యాంక్ థీరం, ఆల్రెడీ వీ డిస్కస్డ్ ఇన్ ద ప్రీవియస్ వీడియో. వన్స్ సీ దట్ వీడియో. So before going to start this lecture, inkevaranna na channel ni subscribe cheskone vallu unnatlayite dayachesi subscribe cheskondi. Ee video ganaka meeku nachinatlayite like cheyandi, share cheyandi, ending varaku chuse prayatnam cheyandi. Okay, so next I will start third unit or fourth unit. Okay, so the question is what state and prove rank theorem. So this I already explained in the previous video. One check that video. Now I will explain only how to find rank A and how to find dimension of nullity of A of a given matrix, okay, by using rank nullity theorem. Okay, so before that you need to know what are the dimensions of a given matrix. So how we will write dimensions of a given matrix? So these are the rows and these are the columns. Generally how we will write dimension of this matrix? 3 by 4 is nothing but 3 is number of rows, number of columns. Okay, if you see the rank nullity theorem, this rank A is based on columns, nullity of A is also based on columns. This n also we should take columns only. Okay, means it is in the form of m cross n. Okay, so dimension of this matrix is like m cross n, means 3 by 4, right? So this 4 is, now we have to take here in place of n. Okay, why we are not taking this 3? This 3 is the number of rows, but this proof is completely depending on the columns. We discussed in the proof of rank theorem. Okay, so that's why here we have to take only the number of columns as n. N means number of columns of a given matrix. Okay, remember this. Okay, now I can enter into problem. Okay, see, he given one problem, A is equal to 1 minus 4 9 minus 7 minus 1 2 minus 4 1 5 minus 6 and 10 7. So dimension of this matrix is what? 3 rows, 4 columns, that is 3 by 4. Okay, now we first of all we need to convert a given matrix into echelon form. Okay, మనం ఇక్కడ ర్యాంక్ ఫైండ్ అవుట్ చేయాలన్నా, డైమెన్షన్ ఆఫ్ నల్ స్పేస్ ఫైండ్ అవుట్ చేయాలి, నలిటీ ఫైండ్ అవుట్ చేయాలన్నా, డైమెన్షన్ ఆఫ్ కాలం స్పేస్ ఫైండ్ అవుట్ చేయాలన్నా, డైమెన్షన్ ఆఫ్ రో స్పేస్ ఫైండ్ అవుట్ చేయాలన్నా, రేంజ్ ఫైండ్ అవుట్ చేయాలి అన్నా, వాట్ ఎవర్ ఇట్ మే బి, ఫస్ట్ ఆఫ్ ఆల్ యూ నీడ్ టు కన్వర్ట్ ద గివెన్ మ్యాట్రిక్స్ ఇన్ టు ఎకలాన్ ఫామ్. ఆఫ్టర్ ఫైండింగ్ ఎకలాన్ ఫామ్ ఓన్లీ యూ కెన్ ఫైండ్ దిస్ ఆల్ ద టర్మ్స్. ఓకే, ఐ ఎక్స్ప్లెయిన్డ్ ఆల్రెడీ వాట్ ఆర్ ది డిఫరెన్స్ బిట్వీన్ రో స్పేస్, నల్ స్పేస్, రేంజ్, నలిటీ అండ్ ర్యాంక్, డైమెన్షన్ ఆఫ్ కాలమ్ ఏ, డైమెన్షన్ ఆఫ్ రో ఏ, దట్ ఆల్ డిఫరెన్సెస్ బిట్వీన్ దట్ ఆల్ ఐ ఎక్స్ప్లెయిన్డ్ ఇన్ వన్ వీడియో. సో దట్ వీడియో ఆల్సో ఐ విల్ గివ్ ఇన్ ద డిస్క్రిప్షన్. సీ దట్ వీడియో అండ్ ర్యాంక్ థీరమ్ ఆల్సో. ఓకే, మోస్ట్ ఇంపార్టెంట్ టాపిక్స్. ఓకే, నౌ యూ హ్యావ్ టు కన్వర్ట్ దిస్ ఇన్ టు ఎకలాన్ ఫామ్. మీన్స్ బిఫోర్ దట్ వాట్ ఈస్ ఎకలాన్ ఫామ్? ఎకలాన్ ఫామ్ ఈజ్ నథింగ్ బట్ వీ హ్యావ్ టు change this as 0, means like this 1 0 0 and here 0 0 0. If you convert like this 1 0 0, actually 0 1 0, next 0 0 1, so that is the echelon form. Actually like this it will be. Okay, if you convert like this, that is very happy, but no need of converting this all. If you find this, if you convert this 3 as zeros and here it is 1, then that is enough. Okay, then that is enough. Now here already it is 1. Now we need to convert this into 0 and this also 0. How it will be 0? If you add this to row 1 and row 2, what it will be? See, minus 1 plus 1, then it will be 0. 2 minus 4, it will be minus 2. Okay, like that, minus 4 plus 9, then it will be 5. Here 5 I wrote. Okay, next 1, see these two, we have to add this to know R2 means 1 plus of minus 6, that is 1 minus 7, that is minus 6 I wrote here. Okay, then
నెక్స్ట్ ఇయర్ ఇట్ విల్ బి ఇయర్ ఇట్ షుడ్ బి జీరో నౌ. సో ఇయర్ యూ నీడ్ టు యూజ్ ఓన్లీ ఆర్ వన్ నాట్ ఆర్ టూ. వై? బికాస్ ఆర్ టు ఇయర్ ఆర్ టు ఆల్సో వీ కన్వర్టెడ్ సో దట్ వీ షుడ్ నాట్ యూజ్ ఆర్ టూ. వీ హ్యావ్ టు యూజ్ ఓన్లీ ఆర్ వన్ వైల్ వెన్ వీ హ్యావ్ టు చేంజ్ ఆర్ త్రీ. ఓకే, సో ఆర్ త్రీ చేంజెస్ టు ఇయర్ ఇట్ ఈస్ ఫైవ్ నో. ఆర్ త్రీ చేంజెస్ టు ఇయర్ ఇట్ ఈస్ ఫైవ్ మీన్స్ ఆర్ త్రీ మైనస్ ఫైవ్ మైనస్ ఫైవ్ షుడ్ బి జీరో నో. సో ఫైవ్ ఇంటూ ఆర్ వన్. ఓకే, సో ఇఫ్ యూ టేక్ ఫైవ్ ఆర్ త్రీ ఫైవ్ దెన్ ఇట్ విల్ బి ఫైవ్ ఇన్ ప్లేస్ ఆఫ్ ఆర్ వన్ ఇయర్ వీ హ్యావ్ వన్. ఫైవ్ మైనస్ ఫైవ్ జీరో ఇట్ ఈస్ జీరో. ఓకే, నౌ ఇఫ్ సీ దిస్ వన్స్ మైనస్ సిక్స్ మైనస్ ఫైవ్ ఇంటూ ఇయర్ సిక్స్ మీన్స్ ఇయర్ మైనస్ ఫోర్ ఇట్ విల్ బి మైనస్. ఓకే, సో మైనస్ సిక్స్ మైనస్ ఇంటూ మైనస్ ప్లస్ దట్ ఈస్ ట్వంటీ. ట్వంటీ మైనస్ సిక్స్ విల్ బి ఫోర్టీన్. లైక్ దట్ వీ గాట్ ఇయర్ మైనస్ థర్టీ ఫైవ్ మై ప్లస్ ఫార్టీ టూ. ఓకే, నౌ ఇఫ్ యూ అబ్జర్వ్ ది లాస్ట్ లైన్ ఆర్ త్రీ ఇట్ ఈస్ కంప్లీట్లీ డివిజబుల్ బై సెవెన్. ఓకే, వై వి ఆర్ సారీ సి నౌ వీ నీడ్ టు చేంజ్ దిస్ యాజ్ జీరో, రైట్? సెకండ్ స్టెప్ దిస్ యాజ్ జీరో. సో దట్ ఈస్ వాట్ ఆర్ త్రీ చేంజెస్ టు ఆర్ త్రీ. ఆర్ త్రీ ఈస్ ఫోర్టీన్. ఫోర్టీన్ మైనస్ ఫోర్టీన్ ఇస్ షుడ్ బి జీరో. దట్స్ వై ఫోర్టీన్ మైనస్ ఫోర్టీన్ షుడ్ బి జీరో. ఇయర్ యూ నీడ్ టు యూజ్ ఓన్లీ ఆర్ టూ. ఓకే, వీ నీడ్ టు యూజ్ ఆర్ టూ. ఓకే, వై? వై? బికాస్ ఇఫ్ యూ యూజ్ ఆర్ వన్ దెన్ ఇయర్ ఇట్ విల్ బి దెన్ ఇయర్ ఇట్ విల్ కమ్ వన్ మోర్ నెంబర్. ఓకే, దిస్ ఆల్రెడీ వీ డిడ్ జీరో నౌ. సో వీ నీడ్ టు యూజ్ ఓన్లీ ఆర్ టూ వెన్ వీ హ్యావ్ టు కన్వర్ట్ దెన్ వీ హ్యావ్ టు చేంజ్ దిస్ యాజ్ జీరో, రైట్? So R3 minus R2, if you do R3 minus R2, then see R3 is year 14 minus of minus 2. Okay, so it is not equal to 0. So here we, if you take year 7, okay, if you take year 7, it will be 7. So minus into minus plus 14 plus 14, it will be 14 plus 14, it will be what? 28 it will be. Okay, so if you take here plus, then here it is plus, plus into minus, minus 14 minus 14, it will be 0. So that's why here I chosen R3 plus 7 R2, then it will be 0. Unfortunately, these two terms also will become 0. Why? Because minus 35 plus 7 into 5, 35 plus minus 35 plus 35 0, like that it also became 0. Okay, now it is in the echelon form. Already I explained in the previous class how to find rank A means number of pivot columns. So what are pivot columns means non-zero rows. What are non-zero rows here? This and this are non-zero rows. Number of non-zero rows are how many here we have? Only two rows are there, number of non-zero rows. The two rows only we call rank A. Okay. So generally how to find pivot columns? So here we discussing about columns, but I said row. You got some confusion, right? See, nothing. How to find pivot columns, how to see pivot columns means, first we have to enter into row 1. In row 1, first we got a number. In below that number, we have zeros. So this is one pivot column. Okay. Next, now row 1 finished. Now we have to enter into row 2. Row 2. Here it is 0, then come to next number, minus 2. Below this minus 2, we have here 0, so that it also a pivot column. Means 1, 0, 0, minus 4, minus 2, 0. These two are what? Pivot columns. Now enter into row 3. If you enter into row 3, all are zeros. We did not got any number. So that for row 3, there is no pivot column. Hence, for this matrix, we have only two pivot columns, these two. So number of pivot columns is equal to rank A. Therefore, rank A is equal to 2. Here, two pivot columns are there, so that the rank of A is 2. Now, we have to find dimension of null space of A by using rank theorem. We have from rank theorem, rank A plus dimension of null A is equal to N. So, rank A is 2. 2 plus dimension of null A is equal to 4. Dimension of null A will become, if 2 will come this side, then it will be 4 minus 2 is 2. Dimension of null space of A is equal to 2. Okay, I hope all you clear. Now, see, why came here 4? How I came 4? In starting only I explained, given matrix in the form M cross N, that is 3 by 4. So, in place of N here we have 4, that 4 I wrote here. Okay, I hope all you clear. We'll
సెకండ్ ప్రాబ్లం. వన్ మోర్ ప్రాబ్లం. ఓకే, సో గివెన్ మ్యాట్రిక్స్ ఏ ఈజ్ ఈక్వల్ టు 2-1, 1-6, 8 అండ్ దెన్ 1-2, -4, 3, 2 దిస్ ప్రాబ్లమ్ ఈ గివెన్. ఇఫ్ యూ సీ డైమెన్షన్ ఆఫ్ దిస్ ఈజ్ వాట్, 1, 2, 3, 4 రోస్ ఇంటూ 1, 2, 3, 4, 5 కాలమ్స్. ఓకే, సో డైమెన్షన్ ఆఫ్ దిస్ మ్యాట్రిక్స్ ఈజ్ వాట్, 4 by 5. నవ్ యూ హ్యావ్ టు కన్వర్ట్ ద గివెన్ మ్యాట్రిక్స్ ఇంటూ ఎకలాన్ ఫామ్. సో ఇఫ్ యూ వాంట్ టు కన్వర్ట్ దిస్ ఇంటూ ఎకలాన్ ఫామ్, ఇయర్ ఇట్ షుడ్ బి 1, దెన్ ఓన్లీ విల్ గెట్ సమ్ ఈజీలీ. దట్స్ వై ఫస్ట్ కన్వర్ట్ దిస్ యాజ్ 1. హౌ ఇట్ విల్ బికమ్ 1, ఇఫ్ యూ చేంజ్ R1 by R1 by 2. ఇఫ్ యూ డివైడ్ 2 by 2 దెన్ ఇట్ విల్ బి 1. సో R1 by 2, ఇఫ్ యూ డూ R1 by 2, R1 విల్ బీ చేంజింగ్ లైక్ దిస్. ఓకే, దెన్ వీ హ్యావ్ టు కన్వర్ట్ దిస్ యాజ్ జీరోస్ బై ఆపరేటింగ్ రో ఆపరేషన్, దట్ ఈస్ R2 ఈజ్ ఈక్వల్ టు R2 - R1. R2 = R2 - R1. దెన్ R3 చేంజెస్ టు R3 + 7R1. R4 చేంజెస్ టు R4 - 4R1. ఇఫ్ యూ డూ లైక్ దిస్ దెన్ ఇయర్ ఇట్ విల్ బి 0, 0, 0. దెన్ దిస్ ఆల్ విల్ బికమ్ లైక్ దిస్. ఓకే, నౌ వీ నీడ్ టు చేంజ్ దిస్ 2 terms యాజ్ జీరోస్. ఓకే, దిస్ 2 terms ఆస్ జీరోస్. ఓకే, బిఫోర్ దాట్ జస్ట్ ఇఫ్ యూ వాంట్ టు చేంజ్ దిస్ 2 zeros, ఇయర్ ఇట్ షుడ్ బి 1. ఓకే, ఇయర్ ఇట్ షుడ్ బి 1. హౌ ఇట్ విల్ బికమ్ 1, -3/2 ఇంటూ ఇఫ్ యూ డూ -2/3, 3 క్యాన్సల్, 2 క్యాన్సల్, -(-+1). ఓకే, దట్స్ వై యూఆర్ చేంజింగ్ R2 చేంజెస్ టు R3 ఇంటూ -2/3, దెన్ ది ఇయర్ ఇట్ విల్ బి 0. ఓకే, నౌ వీ కెన్ చేంజ్ R1 చేంజెస్ టు R1 + R2/2. ఐ సెడ్ నో ఆల్రెడీ 1, 0. ఇయర్ ఇట్ విల్ బి లైక్ దిస్, 0, 1, 0, 0. నెక్స్ట్ 0, 0, 1, 0. లైక్ దిస్ ఇట్ షుడ్ బి. ఓకే, సో దట్ ఫస్ట్ ఇయర్ ఇట్ షుడ్ బి 0, దట్ ఈస్ R1 + R2/2. ఇఫ్ యూ డూ ఇయర్ ఇట్ విల్ బికమ్ 0. ఇఫ్ యూ డూ R3 - 9/2 R2, దెన్ ఇయర్ ఇట్ విల్ బి 0. ఇఫ్ యూ డూ R4 + 3R2, దెన్ దిస్ టర్మ్ విల్ బి 0. ఓకే, నౌ సీ, అన్ఫార్చునేట్లీ ఇఫ్ యూ ఆపరేట్ దిస్ ఆపరేషన్స్ దిస్ 2 rows విల్ బికెమ్ 0s. ఓకే, నౌ దెర్ ఆర్ అగైన్ 2 pivot columns ఇన్ మ్యాట్రిక్స్ ఏ. ఓకే, ఈ పైవర్డ్ కాలమ్స్ని ఏ విధంగా చూడాలి అంటే చూడండి, ఫస్ట్ రో 1లోకి ఎంటర్ కండి. ఎంటర్ అవుతే ఫస్ట్ 1 అనే నెంబర్ ఉంది, కింద మొత్తం 0s ఉండాలి. ఉంటే ఈ రోని ఏమంటామంటే పైవర్డ్ కాలం అంటాం. సో ఫస్ట్ రోకి సంబంధించింది అయిపోయింది. నౌ సెకండ్ రోలోకి ఎంటర్ కావాలి. సెకండ్ రోలోకి ఎంటర్ అయితే ఫస్ట్ 0 ఉంది, దాన్ని కన్సిడర్ చేసుకోం. తర్వాత ఒక నెంబర్ ఉంది, నెంబర్ కింద ఎన్ని 0s ఉంటే అన్ని 0sే ఉండాలి. ఉంటే దీన్ని ఏమంటామంటే పైవర్డ్ కాలం అంటాం. ఈ సెకండ్ కాలం కూడా పైవర్డ్ కాలమే. నౌ థర్డ్ రోలోకి ఎంటర్ అయిదాం. థర్డ్ రోలోకి ఎంటర్ అయితే అన్ని 0s ఉన్నాయి, నెంబరే ఎంటర్ కాలేదు. ఫోర్త్ రోలోకి వచ్చిన అన్ని 0s ఉన్నాయి, కానీ ఎక్కడ నెంబర్ లేదు. సో ఇక్కడ 2 మాత్రమే పైవర్డ్ కాలమ్స్ ఉన్నాయి, అది ఇది ఇది. ఈ 2 పైవర్డ్ కాలమ్స్. దెర్ ఆర్ 2 pivot columns ఇన్ మ్యాట్రిక్స్ ఏ, హెన్స్ ర్యాంక్ ఆఫ్ ఏ విల్ బికమ్ 2. ఓకే, ఎన్ని పైవర్డ్ కాలమ్స్ ఉంటే దాని ర్యాంక్ అంత ఉంటుందన్నమాట. నౌ ర్యాంక్ నలిటీ తీరం నుంచి ర్యాంక్ ఏ ప్లస్ డైమెన్షన్ ఆఫ్ నల్ ఏ ఈజ్ ఈక్వల్ టు ఎన్ అని మనకు తెలుసు. ఇచ్చిన మ్యాట్రిక్స్ అనేది 4 by 5 కాబట్టి 5 అనేది ఎన్ ప్లస్లో సబ్స్టిట్యూట్ చేసుకుంటున్నాం. హియర్ ఇట్ ఈస్ ఎన్ ఈజ్ ఈక్వల్ టు 5, ర్యాంక్ ఏ ఈజ్ 2 ప్లస్ డైమెన్షన్ ఆఫ్ నల్ ఏ ఈజ్ ఈక్వల్ టు 5. ఇఫ్ యూ బ్రింగ్ 2 దిస్ సైడ్ దెన్ ఇట్ విల్ బీ 5 - 2, దెన్ ఇట్ ఈస్ 3. డైమెన్షన్ ఆఫ్ నల్ స్పేస్ ఆఫ్ ఏ విల్ బికమ్ 3. ఓకే, ఐ హోప్ ఆల్ యూ క్లియర్. సో దీస్ ప్రాబ్లమ్స్ ఆర్ వెరీ ఇంపార్టెంట్. సమ్టైమ్స్ యూ విల్ ఆస్క్ ఫర్ లాంగ్ క్వశ్చన్, స్టేట్ అండ్ ప్రో ర్యాంక్ థీరమ్ అండ్ 1 problem ఆన్ ర్యాంక్ థీరమ్. ఐ హోప్ ఆల్ యూ క్లియర్. ఇఫ్ యూ హ్యావ్ ఎనీ డౌట్స్ యూ కెన్ ఆస్క్ ఇన్ టెలిగ్రామ్ ఆర్ మై ఇన్స్టాగ్రామ్ అకౌంట్. దీస్ లింక్స్ ఐ విల్ గివ్ ఇన్ ద డిస్క్రిప్షన్. సో ఫీల్ ఫ్రీ టు ఆస్క్ ఎనీథింగ్. థ్యాంక్ యూ ఫర్ వాచింగ్. హ్యావ్ ఎ నైస్ డే.